주류 냉장고를 찾고 계신가요? 캐리어 일반 냉장 쇼케이스 386은 깔끔한 디자인과 넉넉한 저장 공간으로 주류를 신선하게 유지하는 최고의 선택입니다. 방문 설치 방식으로 공간 활용이 뛰어나며 내부 온도 조절이 용이해 다양한 음료를 최적의 상태로 보관할 수 있습니다. 투명 유리창 덕분에 진열이 쉽고 고객의 눈길을 사로잡아 매장 분위기를 한층 업그레이드 시켜줍니다. 경제적이면서도 실용적인 이 제품으로 고객 만족도와 매출 증대를 동시에 누려보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.